성리님을 뜨거운 박수 함께 소개합니다. 건너가는 부산에 와 곳을 추억에 젖은 채 뒷머리를 감아가고 돌이킬 수 없는 돌아올 수 없는 그 여자 우연히 어디서라도 꼭 한번 보고 싶은 그때 그 여자 나는 변했다 내 사랑 보고 싶다 내 사랑. 자, 이곳에 계시는 모든 세바야 여러분들 다같이 소원을 빌어. 돌이킬 수 없는 보고 싶다 내 사랑 보고 싶다 내 사랑. 반갑습니다. 너무 반갑고 여러분들 인사를 드리기 전에 우리 혹시나 또 공연 보시면서 너무나 지금 여러분 극도의 흥분 상태이신 거 아시죠? 극도의 흥분 상태이셔서 너무 또 이렇게 앞으로 계속 나오시면은 또 안전상의 위험이 있으니까 각자 자리에서 네? 여기 언제 이렇게 꽉 찼죠? 여러분들 너무 사람 옆에 앞에 뒤에 밀지 마시고 저 도망 안 갑니다. 저 도망 안 가니까 천천히 그리고 안전하게 관람해 주시면 감사하겠습니다. 아시겠죠? 네, 뒤에 분들 잘 보이세요? 뒤에는 조명이 안 들어와 있어서 제가 여러분들의 얼굴은 잘 못 보이고요. 너무 많이 오셨네요. 꽉 차있네요. 꽉 차있어요. 야, 역시 이래서 세바여 하나 봅니다. 세상을 바꾸는 여자들, 과연 미래 세상을 얼마나 바꿔주실지 감동합니다. 네. 기대가 됩니다. 자, 인사 먼저 또 드려야겠죠. 저는 이번에 무명전설이라는 프로그램에서 감사하고 영광스럽게 1등을 해서 전설이라는 이름으로 활동하고 있는 가수 성리입니다. 반갑습니다.
저 물 한 잔만 마셔도 될까요? 네. 감사합니다. 실제로 보니까 어때요? 잘생겼어요? 잘생기기도 하고, 섹시하기도 하고, 멋있기도 하고, 때로는 귀엽기도 하고, 그렇죠? 감사합니다. 네, 여러분들 오늘 좋은 시간, 유익한 시간 보내셨나요? 네, 또 앞서서 또 이렇게 이런 시간에 오셔서 또 강연도 들으시고 또 이게 저 성리를 또 보시러 오신 분들도 계실 테고, 그리고 또 우리 학자분들께서도 이렇게 참 많은 지금 자리를 해주셔서, 그리고 이렇게 피치핏으로 이렇게 별봉을 또 많이 흔들어 주셔서 너무나 감사합니다. 예, 너무나 감사드리고, 어제 또 제가 처음 이제 세상을 바꾸는 여자들 행사, 이제 서울 행사를 또 진행을 했는데, 어제 제가 정말 많이 놀랐습니다. 제가 지금 주말마다 무명전설 이제 그 전국 투어 콘서트를 하고 있는데, 저희가 이 경연이 얼마나 많은 사랑을 받았는지 콘서트 때마다 느끼거든요. 근데 제가 어제 세바여 행사에 오면서 이제 또 개인 행사를 오랜만에 하는 건데, 와 진짜 이렇게 많은 분들께서 자리를 다 꽉 채워주시고 저를 이렇게 반겨주시는 거 보고, 진짜 제가 큰 사랑을 받고 있구나, 그리고 세바여도 정말 많은 분들의 관심 속에 이렇게 있구나라고 몸소 많이 느끼고 있습니다. 예, 어제 그래서 너무 행복해서 잠도 못 잤어요. 예, 잠도 못 자고 오늘 부산 또 세바여 행사가 있다는 그런 또 설렘과 기대에 잠도 못 자고 그냥 바로 서울에서 왔습니다. 예. 야, 진짜 그래서 제가 부산, 특히 이 경상도에 올 때마다 여러분들 진짜 경상도 에너지가 너무 다르다. 왜냐면 저희가 부산은 아직 안 했죠. 그 부산 콘서트는 이제 아직 예정에 있고, 대구 콘서트, 뭐 울산 콘서트, 창원 콘서트, 이렇게 경상도 콘서트를 진행했었는데 진짜 가장 뜨거웠던 것 같아요. 진짜 그 정도로 경상도가 에너지를 너무 많이 주셔서 저희 가수들이 오히려 여러분들께 좋은 시간과 이렇게 감동을 드리려고 공연을 하지만, 저희가 되려 항상 공연이 끝나면 더 행복하고 더 힘을 많이 받았다라고 저희 느끼고 있습니다. 그래서 경상도에 올 때마다 진짜 설레어요. 그래서 차 안에서 잠도 안 자요. 오늘 차 안에서도 안 잤어요. 예. 보통 식곤증이나 이렇게 오면은 자기 마련인데 잠 안 자고 바로 왔습니다. 여러분들 빨리 보고 싶어서. 형님도 계시네요. 저도 형님들께 경례하는 것을 또 좋아해가지고요. 그렇습니다. 자, 이제 다음 곡 들려드릴 텐데요. 다음 곡이 이제 제 노래를 또 준비했어요. 제 노래 중에 이제 소원이라는 노래가 있는데, 제가 군입대할 때, 제가 23년도에 군대를 갔었는데, 그때 팬분들을 위해서 입대할 때 이제 발매를 했던 팬분들에게 선물로 드렸던 노래입니다. 그래서 오늘 또 세바여 부산에서 한번 불러보려고 가져왔으니까요. 여러분들 귀 담아서 잘 들어주시면 감사하겠습니다. 돌아가시
너무 오랜만에 뵙죠, 그죠? 너무 오랜만에 뵙습니다. 아, 그죠. 24시간 만에 만났어요. 오늘 또 부산 먼 곳까지 또 이렇게 또 찾아주셨습니다. 두 곡 연속으로 우리 성리님께서 또 불러주셨는데, 부산 진짜 분위기 너무 좋다, 그죠, 지금? 맞습니다, 진짜. 여기 앞에서 보면 캠프파이어 같아요. 지금 다 몰려와가지고. 진짜 조금만 더 하면 우리 깔릴 것 같아요. 예. 그 자리를 조금 지켜주시고, 네, 아무래도 안전하게 공연 진행하는 게 또 중요하니까 안전 꼭 좀 주의해주시고 더 이상 앞으로 오시면 안 된다라는 거 말씀을 좀 드리도록 하겠습니다. 그리고 성리님, 네네. 감사합니다. 어떤 너무 감사합니다. 너무 감사해요. 너무 감사해요. 너무 감사해요. 너무 감사해요. 너무 고마워. 너무 고마워. 왜냐면 제가 사회자로서 활동한 지 약 17년이 됐어요. 근데 아무도 나를 못 알아봐. 근데 어제 공연을 하고 오늘 우리 성리학자들 다 오시면서 번호표 받으면서 사회자 아니세요? 진짜. 사회자 세상에. 이런 느낌이구나. 감사합니다. 제가 감사합니다. 제가 무명으로 17년 동안 살다가 오늘 조금 이름 찾은 느낌 났어요. 진짜 네, 우리 또 이렇게 감동을 이렇게 진짜 사람을 챙기는 걸 좋아하는 또 우리 학자분들인 것 같습니다. 너무 좋은 팬분들입니다. 네, 너무 좋았어요. 감사해요. 근데 사회자인 거 기억을 하는데 이름은 모르겠고, 이렇게 하셔가지고, 알아가면 되죠, 그죠? 자, 좋습니다. 오늘도 우리 성리님과 함께 좀 팬미팅 짧게 하는 토크 시간을 좀 가져가도록 할 텐데, 좀 궁금한 거 좀 물어보고, 우리 팬분들과 함께 소통하는 시간 지금부터 달려가 보도록 하겠습니다. 네. 근데 이 순간만을 좀 기다렸던 것 같아요. 그래요? 어제 너무 재밌어가지고. 그래요? 네, 진짜 약간 미니 팬미팅 했던 느낌이지 않은가 싶은 생각이었습니다. 어제 제가 우리 성리님을 처음 뵀어요, 영광스럽게. 그래서 오늘 조금 살짝 수위 조절해서 살살 갔는데 오늘은 좀 거침없이 부산인만큼 세게 한번 가보도록 하겠습니다. 자, 그래서 달려가 볼 텐데 일단 가장 중요한 거 어제도 했던 질문이긴 하지만 또 우리 팬분들이 직접 듣고 싶어 해요. 또 조만간 우리 팬미팅 준비되어 있잖아요. 팬미팅 좀 아쉬운 부분도 좀 있지만 그래도 한번 말씀을 부탁드리도록 하겠습니다. 팬미팅에 관련해서 네, 일단 8월 7일 네, 8월 7일 지금 정확히 일주일 남았네요. 네, 일주일밖에 안 남았고 오후 6시에 네, 이제 그 서울 고양시에서 이제 진행이 되는데요. 그 8월 8일 날에 고양시 무명전설 전국 투어 콘서트가 있습니다. 근데 그 같은 공연장에서 제가 이제 팬미팅을 열었고요. 지금 사실 정말 많은 분들을 모시고 싶었는데 공연장이 이제 제 생에 처음인 것 같습니다. 그 1분도 안 돼서 1200석 가까이가 바로 매진됐어. 네, 그 공연장이 원래 더 커요. 3층까지 오픈을 하면은 1887석 정도 되는데 그게 그 공연장이 그 나라에 관련된 이제 좀 이게 뭐 있어가지고 갑자기 추가로 이렇게 오픈을 하는 게 안 된대요. 그래서 저희가 너무나 더 이렇게 개인 사비를 내서라도 제가 열겠다고 했는데 안 된다고 이게 나와서 그러면 너무 아쉬워서 그냥 다음에 하반기나 이렇게 해서라도 한 번 더 팬미팅을 열겠습니다라고 이렇게 말씀을 드리려고 했습니다. 너무 겸손했어요, 성리님께서. 그죠? 좀 더 애초부터 조금 한 만석 이런 데 가지고 한번 했어야 되는데 첫 또 팬미팅이다 보니까 조금 겸손한 모습으로서 준비를 하다 보니까 여러분들이 좀 불편함을 좀 초래를 했습니다. 그 부분 좀 이해 좀 부탁드리도록 하고요. 또 좋은 팬미팅으로 또 여러분들 찾아뵐 거니까 혹시나 못 오더라도 아쉬워하지 마시고 앞으로도 많이 또 참여 부탁드리겠습니다. 혹시 여기 오신 분 중에 팬미팅 나는 간다 손 한번 들어볼까요? 너 그래도 거의 다 오시는 거잖아요. 이분들이 거의 그대로 오는구나. 감사합니다, 진짜. 재밌는 시간 꼭 만들어 볼게요. 정말 재밌는 시간 만들어 드린대요. 혹시 거기 팬미팅 사회자는 구하셨어요? 네. 사회자. 그럴 수 있고요. 네, 수고하셨습니다. 들어가겠습니다. 네. 농담이에요. 거짓말 아니라. 형님이라고 부르면 될까요? 제가? 그죠. 누가 봐도 제가 형님이니까, 그죠? 네. 근데 왠지 성공해서 제가 형님이라고 부르고 싶긴 해요. 네. 제가 어제 그 해주신 거 보고 너무 재밌게 잘해주셔서 진짜? 사전에 구하지 않았으면 제가 형님한테 아마 요청드렸을 거예요. 정말. 다음에 제가 또 있으면은 연락드릴게요. 무조건 달려갑니다, 형님. 제가 형님으로 모시겠습니다, 형님. 너무 잘하시죠? 감사합니다. 네. 감사합니다. 조금 인연이 조금 어긋나서 제가 함께하지 못하지만 그래도 팬미팅 오셔서 좀 즐거운 추억이 되셨으면 너무 좋을 것 같습니다. 앞으로도 많이 찾아주실 거죠?
네, 조금 아쉬운 게 오늘 저희 공연도 약 3,000분이 신청을 하셨어요. 진짜 많은 분들께서 성님을 사랑해주고 계시는데 오늘 저희도 장소가 한정되어 있다 보니까 약 1,000분만 딱 저희가 모셨거든요. 네, 그래서 좀 더 큰 데로 다음번에 좀 준비해 주시면 너무나 감사하겠고요. 자, 그리고 신곡도 나오잖아요, 그죠? 맞습니다. 신곡 이제 어제 또 이제 서울 세바이어 행사에서 말씀을 드리긴 했는데 날짜는 사실 저도 아직 그 미정이라서 잘 모르는데 그렇게 멀지 않았습니다. 그렇게 멀지 않았고 제가 우승 특전 중에 이제 그 김진룡 선생님께서 저에게 노래를 선물해 주시는 특전이 있었는데 그 노래를 심지어 최근에 녹음을 다 했어요. 심지어 최근에 녹음을 다 해서 그리고 이제 믹스 파일도 제가 최근에 받아서 받았는데 노래 좋더라고요. 예, 많이 기대해 주시면 좋을 것 같습니다. 신곡이 나옵니다. 네, 유튜브 보신 분들은 어이구 또 오늘도 이렇게 수건을 가져다 주시고 제가 소중원을 챙기려고 했는데 또 까먹었어요. 까먹으셨어요? 네, 칠칠맞아가지고 감사합니다. 네네. 이렇게 수건을 또 챙겨주시고 좀 닦으면서 천천히 하세요. 예, 천천히 하시고. 진짜 나도 땀 흘리고 있는데 아무도 안 나오네. 말만 사랑한다면서 저 사람 누구더라 이러면서 이름도 아니야. 이러지 마. 우리 이러면 안 돼. 이러면 안 돼. 나 나중에 욕할 거지 나한테. 자, 농담이고 오늘 또 우리 팬분들과 함께 또 신곡도 물어봤고 팬미팅도 이야기를 또 물어봤고요. 또 신곡 나오면 많이 사랑해 주시고 이제 여러분들께서 궁금해하신 사항들 제가 좀 질문을 드리도록 하겠습니다. 어제 저도 처음 실물로 뵙다 보니까 좀 놀랬던 게 정말 깜짝 놀랐던 게 트로트 노래만이 문제가 아니라 춤을 너무 잘 추잖아요, 그죠? 깜짝 놀랐어요. 그래서 우리 팬분들이 질문했던 게 본인의 춤 실력은 노력이라고 생각하시는지 아니면 타고난 재능이라고 생각하시는지 궁금해하셨어요. 어떤 게 더 큰지. 진짜 조금의 재능을 제가 느끼고 솔직하게 어릴 때 조금의 재능을 느끼고 나머진 다 노력인 것 같아요. 그만큼 진짜 열심히 여러분들께 좋은 무대 보여드리려고 항상 노력을 하고 계시는 것 같아요. 예, 항상 일정에 또 이동하시고 정말 이 공연에만 최선을 다하고 계시기 때문에 노력이 첫 번째다라고 말씀을 좀 해주신 것 같아요. 예. 그러면 좀 춤을 좀 못 추는 분들께 어떻게 노력하면 좋을지 혹시 어떤 연습을 좀 하면 좋다던가 하루에 몇 시간 정도 하면 좋다던가. 일단 모든 것에 있어서 기본기가 가장 중요한데 요새 이제 시대가 여러분들 너무나 이제 발전이 돼서 예술 분야에서도 많은 선생님들이 계십니다. 근데 좋은 선생님을 만나야 해요. 좋은 선생님을 만나야 하는데 저한테 오세요. 네, 저한테 오시면 기본기를 해드릴게요. 그러면은 장족의 발전을 하실 수 있을 거예요. 그렇죠. 우리 성리님한테 배우시면 됩니다. 우리 성리학자들을 다 가르쳐주는 선생님 대학자가 되실 겁니다. 그래서 말인데 우리 선생님의 춤 실력을 조금 확인을 해봐야 돼요, 그죠? 네, 그래서 질문이 또 나왔던 게 뭐냐면 우리 마이클 잭슨 우리 선생님의 문워크 이거 가능한지 좀 물어보셨어요. 혹시 가능한가요? 문워크 네 하면 하는데 하면 바닥이 근데 바닥이 미끄럽진 않네요. 네, 미끄럽지가 않아서 미끄럽진 않은데 안 돼. 문워크를 저도 최근에 영화 경연이 끝나고 뒤늦게 이제 마이클 영화를 봤는데 너무 감명을 받아서 또 이제 잭슨에 대한 좀 그런 환상을 많이 갖고서 지금 살고 있거든요. 문워크를 어떻게 보여드려요? 그냥 보여드리면 될까요? 그냥 뭐 이게 되는지 안 되는지 바닥이 좀 미끄러워야 되는데 이게 보여요? 안 보이죠? 앞에 계신 분들 자, 이것도 보세요. 이건 새 구두다. 오늘 이틀 쉬는 구두다. 이거 새 거다, 이거. 이거다, 이거. 근데 이게 힘들면 안 해도 돼요. 그 구두가 혹시 상할 수 있으니까. 한번 해보겠습니다. 네. 도전! 우와! 야! 이거 된다! 이거 안 되는데, 나는? 우와! 네. 잘 안 되겠는데 구두가 또 새 구두라 그런지 뻑뻑하기도 하고 이게 좀 바르면 좀 괜찮아지. 이거 잠깐만요. 이거 새 거 맞아. 여기 43호 붙어 있다. 이거 떼드릴까 내가? 43호 이거 진짜 새 거다 이거. 안 돼요. 안 돼. 진짜 새 거다 이거. 야. 코디 누나가 안 된대. 아이고. 뭐라고? 여기서 또 해달라고? 여기서 재방송 되게 좋아하는구나. 여기서도 여기서도 네네네. 자, 팬미팅 오시면 관람하실 수 있습니다. 알겠어요. 절로 갈게. 네. 자, 무반주로 하려니까 되게 부담스러워. 이거 진짜 부담스러워.
우와, 진짜 예쁘네요. 박수 한번 주세요. 이거 진짜 너무 어려운 노래 해주셨어. 예. 음악의 소중함을 느꼈습니다. 이게 모바주는 얼마나 민망하겠어요, 그죠? 맞네요. 네. 좋습니다. 이렇게 문워크 가능한지도 물어보신 분이 계셨고, 네네. 그리고 또 우리 성인이 또 춤도 춤이지만, 아우 또 이 구석, 이 가락진 이 노래가 정말 목소리가 정말 멋있잖아요, 그죠? 그래서 우리 트로트 뭐 선후배 중에 정말 존경하시는 뭐 가장 사랑하는 트로트 가수가 있다면 나훈아 씨잖아요, 그죠? 그쵸, 예. 보셨네요? 조사 좀 했어요. 조사를 하셨네요. 조사 좀 했어요. 예. 감사합니다. 그러면 나훈아님 다음으로 좋아하는 트로트 가수가 있다면? 아, 나훈아 선생님 다음으로 저는 서른도 선생님. 왜냐면 저에게 저를 좀 많이 애정하세요. 저를 좀 많이 애정하시고 제가 현역가왕이라는 프로그램도 나갔었는데 그때 선생님이 저를 처음 보시고 저의 춤사위를 되게 좋아하셔서 저만을 위해서 그 댄스곡을 만들어서 저한테 주셨어요. 제목이 뭘까요? 네, 그래서 그 노래로 또 감사하게 이번 무병전설이 끝나고 음악방송에서 계속 1위 후보를 하고 있고 그리고 정말 최근에 이제 트롯 챔피언이라는 음악방송에서 상반기 결산 2026년도 챔피언 차트 1위를 했습니다. 학자분들 덕분입니다. 야, 너무 또 우리 나훈아 선생님 다음으로 또 서른도 선생님도 또 너무 대단하신 분이고 또 사랑하는 분이라고 또 말씀을 해주셨어요. 하지만 물어보면 되죠? 아니요, 계속 다음 이거 해가지고 자 그리고 오늘 또 많은 분들께서 또 궁금해하셨던 것 중에 우리 또 이런 거는 좀 제가 진짜 이거 부담스러워. 나 이거 질문을 좀 해도 되나 모르겠어. 아까 했던 거 해도 돼? 진짜? 여러분들이 시킨 거예요? 진짜 나 한다? 진짜로? 모명전설 1등 했잖아요. 그죠? 상금 받았냐고 자꾸 나한테 물어보래요. 네, 아직 방송에서 말씀을 못 드렸는데 들어왔어요. 받았다! 상금 받았다! 근데 여러분들 우리끼리 비밀로 해주세요. 우리끼리 비밀로 해주셔야 돼요, 알겠죠? 최근에 이제 들어왔고요. 네, 그래서 좀 이제 어떻게 이제 그렇게 해야 될지 어떻게 써야 할지 이제 구상을 하고 있고 그러고 있습니다. 축하한다고 박수 한번 주세요. 상금이 들어왔어요. 이거 아직 방송에서 말 안 했으니까 절대 말하면 안 돼요. 어디 아시겠죠? 유튜브에 내일 다 해야겠다. 야, 씨. 큰일 났다, 야, 오늘. 아마 1시간 뒤에 다 하실 것 같아요. 그래도 최대한 최대한 좀 숨겨주시면 감사드리도록 하겠습니다. 그리고 또 또 이것도 질문을 드려도 되나? 근데 이거 제 팬미팅에서 좀 이렇게 해야 되는데 여기서 또 밝혀버리면 안 되는데. 어떡하냐, 이거 제가 다 공개를 해보려고 지금 생각한 게. 누군지 모르겠지만 팬미팅 사회자가 뭐 선배일 수도 있고 저보다 선배일 수도 있고 후배일 수도 있는데 제 얼굴 보면서 시발시발 하겠네요. 이 새끼가 다 해가지고 이러면서. 죄송해요, 이거 해가지고. 자, 그리고 또 하나 또 질문하신 게 제주도 세컨드하우스. 네. 거기 가셨는지도 물어보시더라고요. 제주도 세컨하우스. 세컨하우스. 아직이에요. 그건 아직이고 저도 못 가봤고 그리고 아직 어떤 재미인지조차 제가 몰라요. 그래서 그거 빨리 좀 봐야 될 것 같아요. 저희가 주는 걸 거절하진 않아요. 다 받아요. 이걸 받으려고 이렇게 땀 흘리는 게 아닌데. 그런 게 아닌데 열심히 하다 보니까 땀이 나요, 그죠? 그리고 좀 현장이 덥네요, 그죠? 자, 그래서 아직 그 세컨하우스는 좀 못 가봤고, 그죠? 또 시간이 되실 때 또 방문 한번 해주시면 너무나 좋을 것 같고, 그리고 또 이번에는 요청이 2가지가 있었어요. 요청이 2가지가 있었는데 우리 또 땀이 많으시다 보니까 아마 우리 성리님을 걱정을 좀 하신 것 같아요. 우리 팬분들께서 이게 뭐 무대 의상이든 이렇게 공연이든 팬미팅 때 이렇게 그 가슴 팍이 이렇게 파인 옷 있잖아요. 그거를 좀 입어달라는 요청을 입지 말라는 게 아니라 입어달라는 요청을 하시더라고요. 팬미팅 때 입어달라고요? 그렇게 좀 안 입어도 되죠, 그죠? 난 너무 무서워요. 왜냐면 어제 중구에서는 땀 흘리니까 자꾸 옷 벗으라고 한마음에 대해서 외쳐주셨거든요. 일단 자, 땀 흘리는 거에 관해서는 체질이에요. 체질이고 너무 체질이어서 혹시나 제가 몸이 안 좋아서 땀 흘린다고 사실 많은 팬분들께서 뭐 건강, 뭐 영양제 뭐 이런 것들 있잖아요. 정말 많이 받고 있거든요. 근데 막
그렇게 안 건강해서 제가 땀 흘리는 건 절대 아니고 제가 원래 체질이어가지고 너무 걱정 안 하셔도 될 것 같고요. 예, 그리고 의상에 관련해서는 그날의 저의 그 몸 상태에 따라서 제가 한번 가슴 파인 걸 입든지 한번 고려해보겠습니다. 고려해보겠습니다. 그냥 뭐 요청일 뿐이고요. 그만큼의 섹시한 우리 성리님의 모습을 보고 싶었다 정도 의견으로 받아주시면 돼도 굳이 꼭 하실 필요는 없어요. 예, 그럴 필요는 없고. 그리고 또 마지막 질문이 이제 될 것 같아요. 저희가 또 공연을 또 이어가야 되다 보니까 마지막 질문이 아니라 요청이었습니다. 우리 학자님께서 40까지 결혼하지 말래요. 우리 마음속에 학자가 되어달래요. 네. 그래서 40까지요? 40까지. 저는 근데 말했잖아요. 이제 공식적으로도 제 여자친구는 여러분들이라고. 뭐 40까지. 저 근데 아마 이번 생에는 결혼 못하지 않을까요? 현실적으로? 현실적으로 결혼 못하지 않을까 싶은데 그렇습니다. 첫 번째는 요청이었고 두 번째는 저주였습니다. 근데 여러분들은 결혼하신 분들 많지 않아요? 아니에요? 혼자예요? 듣고 싶은데 잘 안 들려요. 안 했어요? 정확하게 말해요. 안 한 거예요. 갔다 온 거예요. 진짜 속이지 마요. 알겠습니다. 네. 자, 좋습니다. 이렇게 해서 더 긴 이야기는 또 성리님 팬미팅 오셔가지고 함께 해주시면 정말 즐거운 추억을 만들어갈 수 있을 것 같고요. 저희는 이어서 공연을 이어가야 되기 때문에 이 토크는 여기까지 한번 해보도록 하겠습니다. 남은 곡들에도 여러분들 정말 신나는 곡, 좋은 곡 많이 준비됐으니까 박수 함성 많이 주시면서 우리 성리님 응원해 주시기 바라겠습니다. 지금까지 MC 오지기였습니다. 고맙습니다. 감사합니다. 네, 감사합니다. 네. 40이 넘어가서는 결혼을 해도 돼요? 그 기준을 왜 하신 거예요? 40 넘어가서도 결혼을 하면 안 되고 50 넘어가서는 50 넘어가서도 안 되고 환갑 지나서는 안 되고 칠수는 봐줄 거예요? 칠수까지 봐줄 거예요? 정말 건강한 거 많이 먹고 정말 건강히 살아야겠다. 정말입니다. 네, 너무 재밌네요. 너무 재밌고 더 많은 얘기들 진짜 여러분들이랑 팬미팅 때 거의 뭐 1시간 반에서 2시간 할 텐데 진짜 이런 얘기들 이렇게 해서 저에 대해 더 알아가고 저도 여러분들에 대해서 더 알아가는 그런 시간들로 많이 준비할 거니까요. 그리고 중간중간에 우리 재밌는 이벤트 그리고 저희가 못 봤던 모습들 그리고 여러분들이 뭐 모르겠어요. 제일 보고 싶어하는 무대가 또 그때 나올 수도 있지 않을까. 아직 한 번도 어디서 하지 않았던 그 무대를 또 할 수도 있지 않을까 싶으니까요. 팬미팅 우리 여러분들 행복한 시간 같이 만들어 보려고 제가 지금 잘 기대를 하고 있습니다. 많이 기대해 주실 거죠? 감사합니다. 자, 다음 곡 들려드릴 텐데요. 실물이 났죠? 그러니까 이게 제가 그 하루 일과 중에 제일 많이 하는 게 좀 자기애가 심해요. 자기애가 심해서 제 영상을 진짜 많이 보거든요. 계속 그래서 이 영상에 또 이게 뭐 어떻게 되는지 조회수가 얼마나 올라가는지 막 보면서 하는데 참 볼 때마다 야, 나 카메라 빨 너무 잘 안 받는다. 그래서 얼굴이 왜 이렇게 막 크게 나오고 이렇게 막 여기 막 살이 막 많이 있고 하는 건지 참 그래서 실물이 난 것 같아서 그래서 이제 방송에 안 나갈까 생각 중이에요. 방송에 나갈까요? 알겠습니다. 부산 팬미팅은 언제 해요? 네, 뭐라고요? 부산 팬미팅! 부산 팬미팅 언젠가는 하지 않을까 싶은데 언젠가는 하지 않을까. 근데 부산도 꼭 오긴 할 겁니다. 올해. 빠르면 올해 아니면 내년 그렇게 하겠습니다. 자, 아무튼 또 정해진 시간이 있어서 우리 마음을 좀 이제 다시 차분하게 가다듬고 좀 이제 제가 다음 노래 불러드릴 텐데 가지마라라라는 저의 노래 준비했습니다. 발라드 트로트 노래고요. 한번 귀담아서 잘 들어주시면 감사하겠습니다.
뒤에 분들 잘 보여요? 잘 보이세요, 뒤에 분들? 네, 우리 또 뒤에서 이렇게 또 서 계시면서 저 이렇게 피켓도 이렇게 계속 들어주시고 우리 학생분들께서 팔 안 아파요? 아파요? 네, 진짜 저를 이렇게 또 이게 딱 어깨 뿜뿜 이렇게 세워주신다고 또 이렇게 계속 피켓을 공연장 내내 콘서트 때마다 뭐 행사 때마다 이렇게 들고 계셔주시는 우리 또 모든 학자분들 덕분에 제가 너무나 힘이 되고 너무나 감사합니다. 네, 가지 말아라 노래 좋죠? 네, 제가 또 이 노래도 제가 군대 가기 전에도 발매하기도 했지만 거의 영원히 여러분들께 부탁드리고 싶은 노래지 않을까 싶어요. 어디로 가지 말아요. 어디로 잘 가지 말아요. 그런 의미를 담고 있는데 갈 거예요? 안 갈 거예요? 저도 40, 50까지 결혼 안 가니까 여러분들도 약속을 지키셔야 돼요. 아시겠죠? 그만 변치 않길 바라겠습니다. 아시겠죠? 네, 자, 벌써 이제 분위기가 후반부에 들어섰는데 다음 곡을 이제 아까 제가 또 존경한다고 말씀드렸던 서른도 선배님이 주신 곡을 하려고 합니다. 제목이 뭐라고요? 네, 알란가 모르겠어라는 곡인데 이 노래 아마 팬분들은 다 아시겠지만 우리 또 오늘 처음 오시거나 하신 분들께서 같이 안무를 쳐주시면 너무 재밌을 것 같아요. 아시겠죠? 제가 후렴구에 노래를 부르면 같이 손가락을 양손을 이렇게 손가락을 만들어줍니다. 하고 알란가 모르겠어 알란가 모르겠어를 해주시면 돼요. 아시겠죠? 5, 6, 7, 8 알란가 모르겠어 알란가 모르겠어 하셨나요? 남성분들께서도 같이 따라해주시면은 잠깐 아주 또 귀요미가 될 수 있으니까 같이 따라해주시면 감사하겠습니다. 아시겠죠? 네, 우리 댄서분들 들어오면 바로 무대 불러드리겠습니다. 여러분들 안 더우세요? 괜찮아요? 안 더워요? 이번 무대로 덥게 만들어 드릴게요. 너무만의 몸이 후끈후끈 날아올라 색다른 너의 눈빛마저 이 가슴 쿵쿵 뛰게 하고 다가가기가 싫어 어떻게 하면 이 마음을 그대에게 전할까 말 못한 가슴만 기대타네 여러분 다같이 알란가 모르겠어 알란가 모르겠어 뜨거운 마음을 알란가 모르겠어 알란가 모르겠어 불타는 마음을 그래 알란가 모르겠어 잡아 그 마음을 잡아 수 있도록 잡아 그 마음을 잡아 살아갈 수 있도록 이 마음이 가기 전에 잡아 소리 질러 생각한 너의 눈빛마저 이 가슴 쿵쿵 뛰게 하고 사랑장면 아닌가 나가기가 힘들어 어떻게 하면 이 마음을 그대에게 전할까 말 못한 가슴 아프게 타네 뜨거운 마음을 알란가 모르겠어 불타는 마음을 그래 알란가 모르겠어 잡아 그 마음을 잡아 살아갈 수 있도록 잡아
뜨거운 마음을 알랑가 모르겠어 불타는 마음을 알랑가 모르겠어 알랑가 모르겠어 못 찍어드려서 죄송해요. 이게 너무 될 것 같아서 아무튼 다음에 또 기회가 되면 행사 때마다 많이 찍어드릴 수 있도록 하겠습니다. 왜냐면은 그 일반 행사 같은 경우에는 여러분들 이제 뭐 지역 행사나 가면은 보통 우리 학자분들께서 이제 자리를 배려해 주신다고 가장 또 뒷자리에 앉아주시고 일반 시민분들을 많이 앞에 바로 앞에서 이렇게 볼 수 있는 공연이어가지고 여러분들을 위해서 좀 그렇게 핸드폰을 찍어드리면 더 좋지 않을까 싶은 생각이 있어서 해드리겠습니다. 네. 저희 분들 너무 아쉬워하지 마시고 다음에 제가 기회가 되면 꼭 해드릴게요. 알겠죠? 네, 여러분들 재밌게 보고 있나요? 오신 거 후회 안 되죠? 네, 또 저도 이렇게 감사하게 또 부산을 참 제가 많이 오는 것 같아요. 오늘 또 세바야에서도 불러주신 것도 있지만 제가 부산에서 이렇게 행사를 또 많이 불러주시고 방송도 많이 불러주셔서 야 역시 부산과 나는 뭐가 있다 아닙니까? 뭐 살아있네. 부산 지금 시민분들 계세요? 부산에서 왔다. 부산 시민분들. 아이고 많이 계시는군요. 팬분들 중에서도 많이 계시는군요. 아이고 막 살아있네 부산. 부산 콘서트도 저희 지금 매진이어가지고 진짜 너무 중요합니다. 그래서 부산 공연도 많이 기대해 주시면 감사하겠습니다. 알겠죠? 여러분 이제 마지막 곡이에요. 마지막 곡이고 오늘도 그 공지 드리는 거는 이제 그 퇴근길은 못할 것 같아요. 오늘도 퇴근길은 못하니까 너무 죄송스럽고요. 학생분들 좀 위험상의 그런 문제가 좀 많아서 오늘 못하고 내일 그 대전 콘서트 오시는 분들 있으면은 대전 콘서트 때는 퇴근길 꼭 할 테니까 그때 시간 많이 기다려 주시면 감사하겠습니다. 그래서 오늘 지금 잠깐 어제처럼 포토타임 잠깐 가질까봐요. 포토타임 여기서 단체 사진으로 찍을까요? 감사합니다. 네, 그러면 단체 사진 먼저 촬영하도록 할게요. 자, 카메라 보시고. 이거 진짜 크구나. 어우, 약 1000분이 오늘 이 자리에 방문해 주셨어요. 세상에. 아이고, 좋다. 세상에. 자, 카메라 보시고. 하트 할까요? 하트? 보라트? 감독님 죄송한데 여기 이 하이라이트 조명 좀 끌 수 있을까요? 카메라가 안 나와서 우리 기계실 계시면은 어우 감사합니다. 이거 얼굴이 또 안 나오네. 큰일 났네 이거. 이번에는 오늘 사진 찍고 욕 먹겠다. 아유. 네, 최대한 이쁘게 제가 찍어서 올리도록 하겠습니다. 감사합니다. 네, 감사합니다. 우리 MC 오직님 박수 한번 주세요, 여러분들. 고맙습니다. 네. 감사합니다. 자, 성민님 그 포토타임 가질까요? 우리 또 팬분들 찍을 수 있는 시간? 네, 가져갈게요. 오른쪽부터 촬영하시고, 네. 자, 오른쪽부터 가도록 할게요. 10초씩 공평하게 제가 드릴게요. 10초씩. 자, 촬영할 수 있는 포토타임 가질게요. 오른쪽부터 10, 9, 8, 7, 6, 5, 4, 3, 2, 1, 땡! 감사합니다. 자, 공평하게 이제 중앙으로 오셔서. 자, 가겠습니다. 다시 갑니다. 10, 9, 8, 7. 그리고 어제 사진 올리면서 제 얼굴 걸린 분들 계시는데, 그 제 얼굴에 모자이크 처리하신 분들이 계시는데, 제발 쓸데없이 좀 하지 마세요. 네. 5, 4, 3, 2, 1, 땡! 자, 이제 마지막 차축 가겠습니다. 자, 카메라 보시고 갑니다. 10, 9, 8, 7, 6, 5, 4, 3, 3, 3, 3, 4, 2, 1, 땡! 박수 부탁드리겠습니다. 감사합니다. 자, 진짜 분위기 너무 좋네요. 집 가기가 싫어요. 진짜. 분들이랑 소통할 수 있으니까 진짜 팬미팅 하고 있는 것 같아서 저도 진짜 집에 가기 싫고 아까 피켓 중에서 퇴근하자마자 뭐였죠? 뭐라고 돼 있었는데 되게 그 문구가 되게 재밌어가지고 벗 행복 하지만 행복 퇴근 힘들었지만 벗 행복이라고 적어주셨나? 잠시만 기다려달라고. 퇴근하고 달려왔어 개 힘든 벗 행복.
이러고 퇴근하고 바로 오셨대요. 아, 참 감사합니다. 재밌죠? 네, 아, 이렇게 성리를 많이 사랑해주셔서 감사합니다. 자, 이제 성리 이제 마지막 곡 부르고 집에 네, 대전으로 가야 되거든요. 네, 또 대전으로 가야 돼서 들려드릴 건데 우리 오늘 이 밤 너무 행복하잖아요, 그렇죠? 그래서 저의 노래 오늘 이 밤 준비했는데 우리 후렴구에 우리 팬분들 아시죠? 같이 하늘 높이 손가락으로 찔러주시면 재밌을 것 같습니다. 오늘 이 밤 예, 이렇게 해주시면 좋겠습니다. 아시겠죠? 자, 여러분들 오늘 와주셔서 너무 감사드리고 지금까지 성리였고요. 저에게 또 이렇게 행복한 하루를 보내게 해주셔서 진심으로 여러분들께도 그리고 세바의 모든 관계자분들께도 감사합니다. 또 기회가 된다면 또 한번 세바에서 여러분들께 인사드릴 수 있는 성리가 되도록 하겠습니다. 자, 마지막 공연 재밌게 보시고 여러분들 집에 돌아가실 때 안전하게 꼭 귀가해 주세요. 아시겠죠? 더위 조심하시고 건강하시고 행복하세요. 지금까지 성리였습니다. 감사합니다. 다 같이 소리 질러. 오늘이 다 저는 버리고 오늘이 다 그대로 흔들어 오늘이 다 숨은 버리고 오늘이 다 모두 하나 되어 사랑의 주어보자 우리 아가씨 너의 힘들어요 식탁이 터질 것 같아 사랑에 빠졌나봐 이곳 것이 준비됐어요? 오늘 밤 숨은 버리고 오늘 밤 모두 하나 되어 사랑을 주어보자 오늘 이 밤 부산 세바야의 전설을 누가 오늘 이 밤 숨은 버리고 오늘 이 밤 모두 하나 되어 사랑을 주어보자 저리 같은 아저씨 웃음 겹쳐 한숨에 쉬는 것 같아 이제는 살아요 그곳에 지난 날들 내가 놀라세 술잔에 비친 그대의 눈물 내가 닦아줄게요 웃음 걷자 날려버려 한 번 더 오늘 이 밤 숨은 버리고 오늘 이 밤 모두 하나 되어 사랑을 주어보자 자 여러분들의 목소리로 오늘 이 밤 저 좋아요 오늘 이 밤 그대 한번 흔들어요 부산 세바요 다 같이 소리 질러 오늘 이 밤 모두 하나 되어 사랑을 주어보자
감사합니다. 여러분, 안전하게 들어가세요. 아시겠죠? 선물은 저희. 자, 오늘도 뜨거운 무대 보여주신 우리 성진님께 뜨거운 박수 부탁드리겠습니다. 고맙습니다. 네. 선물 준비하신 분 여기다가 두시면 제가 매니저님한테 전달해드리도록 할게요. 예. 여기 두시면은 제가 전달해드리도록 하겠습니다. 지금 너무 선물이 많아가지고 제가 전달해드리도록 하겠습니다. 여기 두시면은 전달해드리도록 할게요. 네. 자, 뜨거운 박수로 보내드리겠습니다. 고맙습니다. 감사합니다. 네. 진짜 어제